ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ފަޖުރު ތަރި މި ސިލްސިލާގެ އަހުލުވެރިންނަށް ބާއްޖަވެރި ރެއަކަށް އެދެމުން މިރޭވެސް އަލީ ޢަބްދުﷲ މި ބައްދަލުކޮށްލީ. މި ސިލްސިލާގަ ރޭ އަޅުގަނޑުމެން ވާނީ ޒުލްކިފްލި ޢަލައިހިއްސަލާމުގެ ވާހަކަ ފަށާފަ. އެހެންކަމާއެކު މިރޭ އަޅުގަނޑުމެން މި ގެނެސްދެނީ ޒުލްކިފްލި ޢަލައިހިއްސަލާމުގެ ވާހަކަ. މި ވާހަކަ އަޅުގަނޑުމެންނަށް ފައްޓަވާ ދެއްވާނީ އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، ޒުލްކިފްލި ޢަލައިހިއްސަލާމާ ބެހޭގޮތުން އަޅުގަނޑުމެން ބަލާލާއިރު، އަދި އެކަލޭގެފާނުގެ އަސްލު ނަންފުޅަކީ ބިޝްރު ކަމަށް އަޅުގަނޑުމެން މި އައްޔޫބް ޢަލައިހިއްސަލާމާ ބެހޭ ވާހަކަ ދެއްކިއިރުގަ އިޝާރަތް ކުރެވިފަވާނެ އެ ވާހަކައަށް. އަދި ފަހުން ޒުލްކިފްލުގެ ނަން ދެވުނީ ކަމަށް ވަނީ ސަބަބަކީ މި ކިޔަމަންތެރިކަމުގެ ގޮތުން ބައެއް ކަންތައްތައް ބެލެހެއްޓެވުން އަމިއްލަފުޅަށް ޙަވާލުވެ ވަޑައިންނަވައިގެން، އެކަންކަމަށް ވަފާތެރިވެ ވަޑައިގެން، އެކަންކަން އެގޮތުގަ ކުރައްވަމުން ގެންދެވީމަ، އެ ނަންފުޅު އެގޮތުގަ ދެވިގެން ދިޔައީ ކަމަށް. ދެން އެހެން ރިވާޔަތެއްގަ އަންނަ ގޮތުން ވެއްޖެއްޔާ، މި ޒުލްކިފްލު ޢަލައިހިއްސަލާމް އުޅުއްވި ކަމަށް މި ވަނީ ޢިރާޤުގެ ބަޣްދާދާ ނަޖަފާ ދޭތެރޭގަ އޮންނަ މި އަލް ކިފްލް ކިޔާ އަވަށެއްގަ. އެހެންވީމަ އެ އަވަށުގެ ނަމުން ނަން ދެވިގެން ދިޔައީ ޞާޙިބުލް ކިފްލް. އެ މާނައިގަ އެތާގެ މީހެކޭ އެ ބުނާ ބުނުމަށޭ މި ނަން ނިސްބަތް ކުރެވެނީ. އެހެން އެ ރަށްފުށުގެ އެ ހިސާބަށް ނިސްބަތްކޮށް މި ނަން ދެވިގެން ދިޔައީ ކަމަށް ވެސް ބައެއް ފޮތްތަކުގަ ބަޔާންވެގެން އައިސްފަ އެބަހުރި. ޚާއްޞަކޮށް މި އަލް މުސްތަދްރިކްގަ މި ވާހަކަ މިގޮތަށް ބަޔާންކޮށްފަ ވޭ. ދެން އެހެންނަމަވެސް، މި ވާހަކަޔަށް ފަހުގަ އަޅުގަނޑުމެންނަށް ދެން ބަލާލާއިރު މި ފެންނަނީ ތަންކޮޅެއް މިއާ އެހެން ގޮތަކަށް ދިމާވާ ރިވާޔަތެއް. އެއީ އެކަލޭގެފާނު އުޅުއްވި ކަމަށް ވަނީ ޝާމްކަރައި ކަމަށް. ދެން މި ރިވާޔަތް އަޅުގަނޑުމެންނަށް ޚާއްޞަ ގޮތެއްގަ ރަނގަޅުކަމަށް ފާހަގަކުރެވެނީ އެއީ އައްޔޫބް ޢަލައިހިއްސަލާމް އުޅުއްވީ ޝާމްކަރައިގެ ސަރަހައްދުގަ ކަމަށް އަޅުގަނޑުމެންނަށް މި ކުރިން އިޝާރަތް ކުރެވިއްޖެ. އަދި އެކަލޭގެފާނު މި ފަސްދާން ލެވިފަ ވަނީ ޝާމްކަރައިގެ ދިމިޝްޤުގެ ކައިރީގަވާ ޖަބަލް ޤާސިޔޫންގަ ކަމަށް ވެސް ވާހަކައިގެ ތެރޭގަ އިޝާރަތް ކުރެވިއްޖެ. އެހެންވީމަ އެކަންކަން އަޅުގަނޑުމެންނަށް މި ޞައްޙަ ގޮތެއްގަ ފެންނަން ހުރީތީވެ އޭގެ މައްޗަށް ބޮޑަށް މި ބުރަވެވެނީ. އެހެންވީމަ އެ ގޮތުން ބަލާއިރުގަ ވެއްޖެއްޔާ ދިމިޝްޤުގެ އަހުލުވެރިންގެ ގާތަށޭ މި ޒުލްކިފްލުގެފާނު ވެސް ފޮނުއްވުނު ކަމަށް ވަނީ. އަދި ފަސްދާނު ލެވިފަ ވަނީ ވެސް ހަމަ ދިމިޝްޤުގެ މި ޖަބަލް ޤާސިޔޫންގަ ކަމަށް މި ރިވާޔަތްތަކުގަ އަންނާތީވެ ބޮޑަށް އަޅުގަނޑުމެންނަށް މި ބެލެވެނީ މި ގޮތަށް އެއީ ޞައްޙަ ގޮތް ކަމަށް. އަލްއުސްތާޛް މޫސާ އަންވަރު. އަދި މި ދެންމެ އިބްރާހިމް ވިދާޅުވިހެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޒުލްކިފްލި ފޮނުއްވާފަ މިއޮތީ ރޫމުގެ ސަރަހައްދަށް. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އެކަލޭގެފާނު ރަސޫލުކަމާއިގެން ފޮނުވުމަށްފަހު، އެކަލޭގެފާނު ގައުމުގެ މީހުން އެކަލޭގެފާނަށް ތަބާވި. އަދި އެއަށްފަހުގަ އެމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވީ މި މާތް ﷲ މަގުގަ ޖިހާދު ކުރުމަށް. އެހެންނަމަވެސް އެމީހުން އެމީހުންނަކީ ބަލިކަށި ބައެއްކަމުގަ ބުނި. އެމީހުން ދެންނެވި ތިމަންމެންނަކީ ޙަޔާތަށް ދިރިހުމަށް ލޯބިކުރާ ބައެކޭ، މަރުވުމަށް ތިމަންނަމެން ނުރުހެމޭ. އެހެން ނަމަވެސް ތިމަންނަމެން މާތް ﷲ އާ އެކަލާނގެ ރަސޫލާގެ އަމުރުފުޅުތަކަށް އުރެދޭކަށް ބޭނުމެއް ނޫނޭ. ކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދަންނަވާށޭ، ތިމަންނަމެންގެ އުމުރު ދިގުކޮށްދެއްވުމާ، އަދި ތިމަންނަމެން ބޭނުން ވުމުން ނޫނީ ތިމަންނަމެން މަރު ނުހިއްޕެވުމަށް. ދެން އެކަލޭގެފާނު މި ކަންތައްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ދަންނަވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ ކަލޭމެން ތިމަންނަޔާ ތި ޙަވާލުކުރީ ނުވަތަ ތި ކުރިމަތިކުރީ ވަރަށް ބޮޑު ކަމެކޭ. ދެން އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަމަ މި އެކަލާނގެ ޙަޟްރަތުގަ މުނާޖާތް ދަންނަވާ ނުވަތަ ދުޢާ ކުރައްވާ ވިދާޅުވަނީ، ދަންނަވަނީ ހައްދަވާ ރަސްކަލާކޮ، އިބަ ރަސްކަލާނގެ މިއަޅާޔަށް މި ރިސާލަތް ޙަވާލު ކުރައްވާ، ރިސާލަތް ތަބްލީޣު ކުރުމަށް އަމުރު ކުރެއްވިއޭ. އަދި އިބަ ރަސްކަލާނގެ މިއަޅާޔަށް އިބަ ރަސްކަލާނގެ މަގުގަ ޖިހާދު ކުރުމަށް އަމުރު ކުރެއްވިއޭ. އެހެންނަސް މިއަޅާގެ މިލްކުވެގެންވަނީ ހަމައެކަނި މިއަޅާގެ ނަފްސޭ. މި އިބަ ރަސްކަލާނގެ ދެނެވޮޑިގެންވާނެ މިއަޅާގެ ގައުމުގެ މީހުން މިއަޅާގެ ކިބައިން މި އެދޭ ކަންތައްތައް. މި އެ ކަންތައްތަކުގަ މިއަޅާގެ އެއްވެސް ކަހަލަ ބާރެއް ނެތޭ. ދެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ދަން މި ވަޙީ އިއްވަވަނީ، އެކަލާނގެ އެކަލޭގެފާނު އޭގެ ބަސްފުޅުތައް މި އަޑުއައްސަވާ ވޮޑިގެންވި ކަމާ، އަދި އެކަލޭގެފާނު އެދިވަޑައިގެންނެވި ގޮތަށް އެކަލޭގެފާނު ގައުމުގެ މީހުންގެ އުމުރުތައް ދިގުކުރެއްވުމާ، އަދި އެމީހުން އެދުމުން ނޫނީ އެމީހުން މަރުވެގެން ނުދާނެ ކަމަށް. ދެން މިކަމުގެ ނަތީޖާއަކީ އެމީހުންގެ އުމުރު ދިގުވެ، މީހުންތައް ގިނަވެ، އެންމެ ފަހުން އެ ބިން އެމީހުންނަށް ކުޑަވުމުގެ ނަތީޖާއަކަށްވީ އެމީހުން އެކަލޭގެފާނު އަރިހުގަ ދަންނަވަނީ ދެވަނަ ފަހަރަށް ތިމަންމެން ކުރީގެ ޙާލަތަށް ރުޖޫޢަ ކުރެއްވުމަށް ކަލޭގެފާނު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ދަންނަވާށޭ. ދެން އެކަލޭގެފާނު ދުޢާ ދެންނެވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ތިމަން ﷲ ހެއްދެވި ޚަލްޤުތަކުންނޭ އެމީހުންނަށް އެންމެ މަޞްލަޙަތު ހުރި ގޮތް އެންމެ ބޮޑަށް ދެނެވޮޑިގެންވާނެ ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. ދެން އޭގެ ފަހުގަ އެމީހުން ހަމަ ކުރީގެ އުމުރުތަކަށް އެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުޖޫޢަ ކުރެއްވި. އަދި އެ ސުންނަތުގަ ނުވަތަ ދިރިއުމުގެ ޙަޔާތުގެ ސުންނަތުގަ މި ކަނޑައެޅިފައިވާ ގޮތަށް އެމީހުންގެ މަރުވުމާ އަދި މި އިތުރުވުމާ މި ކަންތައްތައް ހަމަޖެހިގެން ދިޔައީ. ދެން ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ މި ޙަޤީޤަތުގަ މި ރޫމުގަ މިއުޅޭ މީހުންގެ ގިނަވެގެން މިދިޔަ މިކަމުގެ ނަތީޖާއެއް ގޮތުން އަދި އެކަލޭގެފާނަށް މި ބިޝްރުގެ ނަމުން ދެންމެއަކު ނުވަތަ އިބްރާހީމް ވިދާޅުވިހެން ޒުލްކިފްލީގެ ނަމުން އެކަލޭގެފާނު ނަން މަޝްހޫރުވެގެން ދިޔައީ. ދެން އެކަލޭގެފާނުގެ ނަބީކަމާ ރަސޫލުކަން އެތަނުގަ ނުވަތަ ޝާމްކަރައިގަ އެކަލޭގެފާނު ހޭދަކުރެއްވި އެ ދަޢުވަތު ފެތުރުއްވުމުގަ. އިބްރާހީމް އަޙްމަދު. އާދެ، ޢިލްމުވެރިން ކުރެ ބައެއް ބޭކަލުން ވިދާޅުވަނީ މިކަލޭގެފާނަކީ ނަބީ ބޭކަލެއް ނޫންކަމުގަ. އެހެނަސް އެއީ ބަނީ އިސްރާއީލުގެ ޞާލިޙު ބޭކަލުންގެ ތެރެއިން ހިމެނޭ ޞާލިޙު ބޭކަލެއް ކަމުގަ. އެހެންނަމަވެސް އަލްއިމާމް އިބްނު ކަޘީރު ތަރްޖީޙު ކުރައްވަނީ އެކަލޭގެފާނަކީ ނަބީ ބޭކަލެއް ކަމުގަ. ސަބަބަކީ ނަބީ ބޭކަލުންގެ ނަންފުޅުތަކުގެ ތެރޭގަ އެކަލޭގެފާނުގެ ނަންފުޅު ކީރިތި ޤުރުއާނުގަ ވާރިދުވެގެން އައިސްފައިވުން. މާތް ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ، وإسماعيل وإدريس وذا الكفل كل من الصابرين وأدخلناهم في رحمتنا إنهم من الصالحين. މީ ސޫރަތުލް އަންބިޔާގެ 85 އަދި 86 މި ދެ އާޔަތް. މާނަޔަކީ އަދި އިސްމާޢީލްގެފާނާ، އިދްރީސްގެފާނާ، ޒުލްކިފްލިގެފާނާ މި އެންމެ ބޭކަލުންމެ ކެތްތެރީންގެ ތެރެއިން ވިޔޭ. އަދި އެބޭކަލުން ތިމަން ރަސްކަލާނގެ ރަޙްމަތުގެ ދަށަށް ވެއްދެވީމޭ. އެބޭކަލުން ވީ ހަމަކަށަވަރުން ޞާލިޙު ހެޔޮ މީހުންގެ ތެރެއިންނޭ. މިހެންވެ، އިބްނު ކަޘީރު މި ރިވާ ކުރައްވަނީ ކީރިތި ޤުރުއާނުގަ ނަބީ ބޭކަލުންނާއެކު އެކަލޭގެފާނުގެ ނަންފުޅު މިހާ ގާތްކޮށް އައިސްފަ ވުމުން ދޭހަކޮށްދެނީ އެކަލޭގެފާނަކީ ނަބީ ބޭކަލެއް ކަމުގައި. އަދި މިގޮތަކީ މަޝްހޫރު ގޮތްކަމަށްވެސް މިތާގަ އިބްނު ކަޘީރުގެ ރިވާޔަތުގަ ފާހަގަކުރޭ. އެހެން ކީރިތި ޤުރުއާނުގަ ނަބީ ބޭކަލުންނާ އެކުގަ ނޫނީ މި ނަންފުޅު ވާރިދުވެފަ ނެތްކަން އެއީވެސް ފާހަގަކުރަން ޖެހޭ ކަމެއް. އެހެންނަމަވެސް އެކަލޭގެފާނުގެ ދަޢުވަތާ، ރިސާލަތާ، އެކަލޭގެފާނު ފޮނުވު ޤައުމަކާ މެދުގަ ހަގީގަތުގަ ކީރިތި ޤުރުއާނުގަ އެއްވެސް ވާހަކައެއް ބަޔާންވެފަ ނެތުމުން އަޅުގަނޑުމެންނަށް އެޔާ ބެހޭގޮތުން މި ދެކެވޭ ވާހަކަތަކުގަ މި ތަފާތު ގޮފި ގޮތްޕަށް ދާ ކަހަލަ ރިވާޔަތްތައް އަންނަން މި ޖެހެނީ. އަދި ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް މި ޤަބޫލުކުރަން ދަތި އުނދަގޫ ކަހަލަ ރިވާޔަތްތަކާ ދިމާޔަށްވެސް އަޅުގަނޑުމެންނަށް ދެވޭ ގޮތް މި ވަނީ އެކަހަލަ ގޮތަކަށް މި ވާހަކަތައް ބަޔާން ކުރެވިފަ ވާތީ. ދެން އަޅުގަނޑުމެންގެ ޢާއްމު އުޞޫލަކީ ނުވަތަ ކީރިތި ޤުރުއާނުގެ މި ބަސްފުޅުން ދޭހަވާ ގޮތުގަ ވެއްޖެ ކޮންމެ ނަބީ ބޭކަލަކާ ރަސޫލް ބޭކަލެއްގެ ދަޢުވަތުގެ އެންމެ މުހިއްމު ކަމަކީ، ﷲ ގެ އެއްކައުވަންތަކަމަށް ހެކިވެ، ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށް ގޮވާލުން. އެހެންވީމަ، މި ނަބީ ކަލޭގެފާނުގެ ރިސާލަތުވެސް ބިނާވެފަ އޮންނާނީ އެ އުޞޫލުގެ މައްޗަށް ކަމަށް ޢިލްމުވެރިން މި ބުރަވެވަޑައިގަންނަވަނީ. އެއީ ދެންމެ އަޅުގަނޑު ކުރިން މި އިޝާރަތް ކުރި އުޞޫލުގެ މަތިން އެގޮތަށް ވެގެން ދާނެ ކަމަށް ބެލެވޭތީވެ. އެހެންވީ މި އުޞޫލުގެ މަތިން އެގޮތަށް މި ވާރިދުވެގެން ދިޔައީއޭ ނުވަތަ އެގޮތަށް ކަންތައްތައް ވެގެން ދިޔައީއޭ. ކޮންމެ ގޮތެއްގަ ނަމަވެސް، އަޅުގަނޑުމެންނަށް މި ވާހަކަތައް އެހެން އާޔަތަކުން ހަމަ ދަލީލު ކުރާއިރުގަވެސް ހަމަ މި އުޞޫލަށް މިއާ ބެހޭ ދަލީލުތައް އައިސްފަ ހުރީ. ސޫރަތު ޞާދުގެ 48 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ، واذكر إسماعيل واليسع وذا الكفل وكل من الأخيار. މާނަޔަކީ، އިސްމާޢީލްގެފާނާ، އަލްޔަސަޢުގެފާނާ، ޒުލްކިފްލިގެފާނުގެ ވާހަކަ ކަލޭގެފާނު ކިޔާދެއްވާށޭ. އެ ހުރިހާ ބޭކަލުން ވަނީ ހެޔޮލަފާ މީހުންގެ ތެރެއިންނޭ. އެހެންވީމަ މިތާގަވެސް ނަބީ ބޭކަލުންގެ ނުވަތަ ނަބީ ބޭކަލުންގެ ނަންފުޅުގެ ތެރޭގަ ޒުލްކިފްލިގެފާނުގެ ނަންފުޅު ވާރިދުވެގެން އައިސްފަވުމާ، އަދި ކުރިން އަޅުގަނޑު އިޝާރަތްކުރި ސޫރަތުލް އަންބިޔާގެ 85، 86 މި ދެ އާޔަތުގަވެސް މިގޮތަށް އިޝާރަތްކުރެވިފަ ވުމުން، ޢިލްމުވެރިންގެ މި ބޭފުޅުންގެ ރިވާޔަތްތަކުގަ މި ދެކެވަޑައިގަންނަވަނީ ޒުލްކިފްލިގެފާނަކީ ނަބީ ބޭކަލެއްކަމުގަ. އެކަމަކުވެސް އެކަލޭގެފާނު ފޮނުއްވުނީ ކޮން ޤައުމަކަށް ކަމެއް މި ކީރިތި ޤުރުއާނުގެ ޞައްޙަ ގޮތަކުން އަޅުގަނޑުމެންނަކަށް ދޭހަވެފައެއް ނެތް. އިބްރާހީމްގެ ވާހަކަފުޅުން އެގޮތަށް އަދި ބައެއް މީހުން ބުނާ ކަމަށް ދޭހަވި ކަމުގަ ވިޔަސް، ޒުލްކިފްލުފާނު ފޮނުއްވި ގައުމެއް ބަޔާންވެފަ ނެތުން އެއީ އެކަލޭގެފާނަކީ ނަބީ ބޭކަލެއް ނޫނޭ ބުނެވެން އޮތް ދަލީލެއް ނޫން. އެހެންނޫންތޯ؟ ސަބަބަކީ އައްޔޫބުގެފާނުވެސް ފޮނުވުނު ގައުމަކާ ތަނަކާ އެކަލޭގެފާނު ގެންނެވި ރިސާލަތަކާ މިކަންތައްތަކެއް ވެސް ނެތެއް ނޫންތޯ ވާރިދުވެފަ. އެހެންވީމަ އެގޮތަށް ވާރިދުވެފަ ނެތުން އެއީ އެކަލޭގެފާނަކީ ނަބީ ބޭކަލެއް ނޫނޭ އަޅުގަނޑުމެންނަށް ބުނެވޭނެ ޖާގައެއް ނޫންހެން އަޅުގަނޑަށް ހީވަނީ. މޫސާ އަންވަރު. ޖަމްޝީދު ވިދާޅުވި ވާހަކައަށް އަޅުގަނޑު ދަންނަވަން އުޅޭ އެއްޗަކީ ހަގީގަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ހުރިހާ ނަބީ ބޭކަލުންގެ ވާހަކަ ބަޔާންކޮށްދެއްވާފަ ވާއިރު، އޭގެތެރެއިން ބައެއް ނަބީ ބޭކަލުންގެ ހަޔާތްޕުޅުގެ ތަފްސީލުކޮށް ބަޔާންކޮށްދެއްވާފަ ހުރި. މިދެންނެވި މަދު ބޭކަލުންގެ ހަޔާތްޕުޅު އެއީ އަޅުގަނޑުމެންނަށް ޢިބްރަތެއް ކަމުގަ ވާ ބޭކަލުންގެ ހަޔާތްޕުޅު. މިސާލަކަށް މޫސާގެފާނު، ޢީސާގެފާނު، އާދަމްގެފާނު، ލޫޠުގެފާނު، މިހެން ގޮސް އަޅުގަނޑުމެން މީގެ ތެރެއިން ވަރަށް ގިނަ ބޭކަލުންގެ ވާހަކަތައް ތިބޭފުޅުންނަށް ދަންނަވާފާނެ. އަދި ފަހުން އަންނަ ބޭކަލުންގެ މިސާލަކަށް ޢީސާގެފާނު، ސުލައިމާނުގެފާނު، ދާއޫދުގެފާނު، މިފަދަ ބޭކަލުންގެ ވާހަކަތައް ކީރިތި ޤުރުއާނުގަ ތަފްސީލުކޮށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ގެނެސްދެއްވާފަ ހުރި. ދެން ހުރި ނަބީ ބޭކަލުންގެ ނަންފުޅުތައް ހަމައެކަނި ބަޔާންކޮށްދެއްވާފަ މިވަނީ. އަލްއުސްތާޛް މޫސާ ނިޒާރު. އާދެ، މި ޒުލްކިފްލުގެފާނާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި މަޢުލޫމާތަކަށް ބަލާއިރުގަ ދެންމެސް އަޅުގަނޑުމެންނަށް އެ ވާހަކަތައް ވަރަށް ތަފްސީލުކޮށް ލިބިގެން ހިނގައްޖެ. އަޅުގަނޑު ވެސް ބަލާލާއިރުގަ މި ވާގޮތަކީ މި ނަބީ ބޭކަލެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ އަޅުގަނޑުމެންނަށް ޒުލްކިފްލުގެފާނާ ބެހޭ ގޮތުން ކީރިތި ޤުރުއާނުގެ ޞަފްޙާތަކަށް އަޅުގަނޑު ބަލާއިރުވެސް މުޅިއެކު ދެ ތަނެއްގަ އެކަލޭގެފާނުގެ ނަންފުޅު ވާރިދުވެފައިވާތަން މި ފެންނަނީ. އަދި ކުރިން ޝޭޚް އިބްރާހިމް އަޙްމަދު ވެސް އިޝާރާތް ކުރެއްވި ފަދައިން އެއްވެސް ތަފްސީލެއް މިކަމުގަ އައިސްފައެއް ނެތް. އެހެންނަމަވެސް، ކީރިތި ޤުރުއާނުގަ ޒުލްކިފްލުގެފާނުގެ ވާހަކަ ބަޔާން ކުރެވިފައިވާ ދެ އާޔަތަށް ނުވަތަ ދެ މަޤާމަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، އެ ދެ އާޔަތުން އަޅުގަނޑުމެންނަށް ފެންނަން އޮތް ހަގީގަތެއް އެބައި. އަދި އެއީ އެއްކަމަކީ، ކުރިން ވެސް އިޝާރާތް ކުރެއްވި ފަދައިން ނަބީ ބޭކަލުންގެ ތެރޭގަ އެކަލޭގެފާނު ނަންފުޅު ވާރިދުވެފައިވުމާ، އަދި އެ އާޔަތް ނިމިގެން އަންނައިރުގަ، އެކަލޭގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންތެރި ވަޑައިގެންނެވި ޞާލިޙު އަޅުންގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއްކަން ބަޔާން ކުރައްވާފަ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭނެ ސޫރަތުލް އަންބިޔާގެ 85 ވަނަ އާޔަތް ނިންމާލަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، كل من الصابرين، އެ އާޔަތުގެ ކުރީގެ ބައިގައި ވެސް ބަޔާން ކުރައްވާފަ ހުރިހާ ބޭކަލުން ހިމެނިވަޑައިގަންނަވަނީ ﷲ އަށް ކެތްތެރިވި މީހުންގެ ތެރެއިން. އެހެންވެ މިތަނުން އަޅުގަނޑުމެންނަށް ދަލީލު ލިބޭ ކަމަކީ، އެކަލޭގެފާނަކީ ހަމަ އެނޫންވެސް ނަބީންނާ ރަސޫލުން ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކެތްތެރިވެވަޑައިގަންނަވާފައިވާ ބޭކަލެއްކަން. ދެން މި އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި އެކި އެކި މަޞްދަރުތަކަށް ބަލާއިރު، އަދި މަޢުލޫމާތުގެ ފޮތްތަކަށް ބަލާއިރުގަ، ތަފާތު އެކި އެކި ޢިލްމުވެރިން މިއާ ބެހޭގޮތުން ލިޔުއްވާފަ ހުރޭ. އެހެންނަމަވެސް، އެކަލޭގެފާނަށް އެ ކުރިމަތިވެވަޑައިގެންނެވި މުޞީބާތްތަކާ ނޫނީ އެކަލޭގެފާނަށް މި ޙަޔާތްޕުޅުގަ ދިމާވި ކަންތައްތަކުގެ ތަފްސީލްތަކެއް އެހާ ބޮޑަކަށް ދެއްވާފަ ނުވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އިބްރާހިމް އަޙްމަދު. އާދެ، މި ކިނާނަތު ބުނުލް އަޚްނަސް ވިދާޅުވަނީ، ތިމަން އަބޫ މޫސަލް އަޝްޢަރީ ވިދާޅުވާ އަޑު އެހީމޭ، ޒުލްކިފްލިއަކީ ނަބީ ބޭކަލެއް ނޫނޭ، އެކަމަކު އެއީ ޞާލިޙު ބޭކަލެކޭ. އެ ބޭކަލަކު ކޮންމެ ދުވަހަކު 100 ނަމާދު ކުރައްވައޭ. ދެން އެކަން މި ޞާލިޙު ބޭކަލަކު 100 ނަމާދު ކުރައްވާތީ ދެކެވަޑައިގަންނަވައިގެން ޒުލްކިފްލް ވިދާޅުވިއޭ، ތިމަން ތިކަން އާދަކޮށް ކުރައްވަން ފައްޓަވާފާނަމޭ. އެގޮތަށް ކޮންމެ ދުވަހަކު ދެން އެކަލޭގެފާނު 100 ނަމާދު ކުރައްވަން ފެއްޓެވުމުން އެކަލޭގެފާނަށް ޒުލްކިފްލޭ ކިޔުނީ. މިވެސް އައިސްފަވާ ރިވާޔަތެއް. ދެން މިކަހަލަ ބައެއް ރިވާޔަތްތައް މިހުރީ މި އަޅުކަމާ އެކަލޭގެފާނުގެ އުޅުއްވުމާ ބެހޭ ގޮތުން. އަޅުގަނޑުމެން ބަލާލާއިރު މި ގޮތަށް މި ވާހަކަތައް ބަޔާން ކުރެއްވުމުގެ ސަބަބެއްކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތު ޞާދުގަ އަންގަވަނީ، هذا ذكر وإن للمتقين لحسن مآب. މީ އެބޭކަލުންނަށް ދެންނެވޭ ރިވެތިވެގެންވާ ސަނާއެކޭ، އަދި އާޚިރަތް ދުވަހުގަ ރަނގަޅު ތަނެއް ތަޤްވާވެރިންނަށް ވޭ. އާދެ، މިތާގަ އަޅުގަނޑުމެންނަށް މި ކެތްތެރި ބޭކަލެއްގެ ގޮތުގަ ފާހަގަކުރައްވާ، ﷲގެ ނަބީ ބޭކަލެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ ގޮތަށް ޢިލްމުވެރިންގެ ވާހަކަފުޅުތަކުން އިޝާރަތްކުރާ ޒުލްކިފްލުގެފާނުގެ ވާހަކަ މިތާގަ ބަޔާންވެގެން އައިސްފަ މިއޮތީ. އެކަލޭގެފާނު ދުނިޔޭގަ އުޅުއްވި ކަމަށް ރިވާޔަތްތަކުން ދޭހަވަނީ 75 އަހަރުގަ. 75 އަހަރަށް ފަހު އެކަލޭގެފާނު މި އަވަހާރަވަނީ ދިމިޝްޤުގަ ކަމަށް އެއްބައި މީހުންގެ ރިވާޔަތްތަކުން މި އަންނަނީ، އަނެއްބައި ރިވާޔަތްތަކުގަ އިރާޤުގެ ނަޖަފާ ބަޣްދާދުގަ ކަމަށް. ދެން ނަޖަފާ ބަޣްދާދުގަ މި ބުނާ ރިވާޔަތަށް ދޭތެރޭގަ އެ ސަރަހައްދުގަ ކަމަށް މި ބުނާ ރިވާޔަތްތަކަކީ ހަގީގަތުގަ މި ޝީޢީންގެ ރިވާޔަތްތަކަށް ވުން އެއީ ވެދާނެ ކަމެއް. އެހެންވީމަ، އެމީހުން އެއްކަލަ އެމީހުންގެ މި ނަޖަފް ސަރަހައްދުގެ މާތްކަން ބަޔާންކުރާ އުސޫލުތަކުގެ ތެރެއިން މި ވާހަކަވެސް އޭގެ ތެރެއަށް އިތުރުކޮށް ވާހަކައިގެ ތެރޭގަ ގެނެސްފަ ވަނީ ކަމަށް އަޅުގަނޑުމެންނަށް މި ފެންނަ ރިވާޔަތްތަކުން އެބަ ސާބިތުވޭ. ދެން މި ޒުލްކިފްލުގެފާނާ ބެހޭގޮތުން އަޅުގަނޑު ބަލާލާއިރު މި ބައެއް ރިވާޔަތްތަކުގަ ވާގޮތުން ދެން މި ވާހަކަ މި ރިވާޔަތް ވެސް މިތާ އޮތީމަ އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލަނީ. މި ހަގީގަތު މި ރިވާޔަތުގަ ބަޔާންކޮށްފައިވަނީ އެކަލޭގެފާނަކީ މި ބަނީ އިސްރާއީލް ބައިގަ މީހުންގެ ތެރޭގަ ހިމެނޭ ވަރަށް ޞާލިޙު ބޭކަލެކޭ. އެކަލޭގެފާނު މި އުޅުއްވީ އަލްޔަސަޢު ޢަލައިހިއްސަލާމުގެ ދުވަސްވަރުގައި. އެކަލޭގެފާނު މި މުސްކުޅި އުމުރުފުޅަށް އެޅުމުން މީސްތަކުން އެއްކުރައްވާ އެކަލޭގެފާނު ވިދާޅުވިއޭ، ތިމަންކަލޭގެފާނުގެ މި ޙަޔާތު މި ފަހުގެ ދުވަސްދުވަހު ތިމަންކަލޭގެފާނު ބޭނުންފުޅު ވަޑައިގަންނަވޭ، ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ތިމަންކަލޭގެފާނު މި ވިދާޅުވާ ކަންތައްތަކަށް އަމުރު ކުރުމަށް، އަދި އެ ކަންތައްތައް ކުރުމަށް މި ޖާމިނުވުމަށް. އެއީ ތިން ކަމެކޭ ތިމަންކަލޭގެފާނު ވިދާޅުވަނީ. އެއީ ރޯދަ ހިފުމާ، މި ރޭ އަޅުކަން ކުރުމާ، އަދި އެއްވެސް ހާލެއްގަ މި ރުޅި ނާއުމޭ. ދެން އޭގެ ތެރެއިން މީހަކު ތެދުވެ ބުނެފި ތިމަންނައޭ އެކަންތައްތަކަށް ޖާމިނުވަމެން، ތިމަންނަ އެކަންތައްތައް ކުރާނަމޭ. ދެން އެދުވަހު އެކަލޭގެފާނު މީހަކު އައްޔަން ނުކުރައްވާ ވަޑައިގަތީއޭ. އަނެއްކާވެސް އަނެއް ދުވަހު ހަމަ މިގޮތަށް ވިދާޅުވީމަ، އެ މީހަކު ތެދުވެފަ ދަންނަވައިފިއޭ ތިމަންނައޭ. ދެން އެކަލޭގެފާނު އެ މީހަކު އިޚްތިޔާރު ކުރައްވަނީ. އެހެންކަމުގެ ސަބަބުންނޭ އެކަލޭގެފާނަށް މި ޛަލްކިފްލި ކީފަ މިއޮތީ. ޒުލްކިފްލި ޢަލައިހިއްސަލާމުގެ ވާހަކަ ނިމުމާއެކު ދެން މިރޭ އަޅުގަނޑުމެން އިތުރު ނަބީ ބޭކަލެއްގެ ޙަޔާތްޕުޅުގެ މައްޗަށް ބަލާލާނީ، އާދެ، ޔޫނުސް ޢަލައިހިއްސަލާމް. ފެށުމުގެ ގޮތުން އަޅުގަނޑު ދަންނަވާލާނީ އައްޝައިޚް އިބްރާހިމް އަޙްމަދަށް. އާދެ، ސަލާމް ލެއްވި ޔޫނުސް ޢަލައިހިއްސަލާމާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރުގަ، މި އަޅުގަނޑުގެ ހަނދާނަށް އަންނަނީ ކީރިތި ރަސޫލާ ނުވަތަ އެންމެހާ ޚަލްޤުތަކުންގެ ސާހިބު އަދި އިންސާނުންގެ އިމާމް، ޢާލަމްތަކަށް ރަޙްމަތާ ހިދާޔަތެއް ގޮތުގަ މާތް ﷲ ފޮނުއްވެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި ރަސޫލާ ޙަދީޘް ކުރެއްވި ބަސްފުޅެއްގެ މާނައިގަ ވާ ޢިބާރާތެއް. އާދެ، އެކަލޭގެފާނުގެ މި ބަސްފުޅުގެ މާނައިގަ އޮންނަނީ، ޔޫނުސް ބުނު މައްތާއަށް ވުރެ ތިމަން ކަލޭގެފާނު މާތް ނުކުރާށޭ. އާދެ، މިއިން އަޅުގަނޑުމެންނަށް މި އަންގާދެނީ މި ނަބީ ކަލޭގެފާނުގެ ނުވަތަ މި ރަސޫލު ބޭކަލެއްގެ ދަރަޖަ. އަޅުގަނޑުމެން އެ ބޭކަލެއްގެ ޤަދަރާ އިޙްތިރާމް އަދާކުރަންވާނެ މިންވަރު. އަޅުގަނޑުމެން އެންމެނަސް އެނގޭ ރަސޫލު ބޭކަލުންގެ ސާހިބަކީ ލޮބުވެތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްކަން. އެކަމަކުވެސް މިތާގަ އަޅުގަނޑުމެންނަށް މި މެސެޖު އެކަލޭގެފާނު ދެއްވާފަ ދެއްވުން އަޅުގަނޑުމެން މިތާގަ ފާހަގަކުރަން ޖެހޭ. އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، މި ޔޫނުސް ބުނު މައްތާގެ ނަސަބަށް އަޅުގަނޑުމެން ބަލާލާއިރު، އެކަލޭގެފާނުގެ ލަޤަބުފުޅު ނަންފުޅުގެ ފަހަތަށް މި އަންނަ މައްތާ ނުވަތަ މުއްތާ މީ އެކަލޭގެފާނުގެ މަންމާފުޅުގެ ނަންކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި. އެހެންނަމަވެސް މި އަޅުގަނޑުމެން ތާރީޚު ފޮތްތަކަށް ރުޖޫޢަވާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ރަސޫލު ބޭކަލުން ނަބީ ބޭކަލުންގެ ތެރެއިން މަންމާފުޅު ނިސްބަތް ކުރެވިފައި އޮތީ ހަމައެކަނި ސަލާމް ލެއްވި ޢީސާ ޢަލައިހިއްސަލާމް. އަދި ޔޫނުސް ބުނު މައްތާ މި ދެބޭކަލުން. މި ދެންމެ އިބްރާހިމް ޙަމޫދު ވިދާޅުވި ޙަދީޘް އެއީ، ކީރިތި ރަސޫލާ ޙަދީޘް ކުރައްވާތީ، لا ينبغي لأحد أن يقول أنا خير من يونس بن متى. މީ މުއްތަފަޤުން ޢަލައިހި ޙަދީޘެއްކަމަށް މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ، ބުޚާރީ މުސްލިމުގަ މި ޙަދީޘް އިބްނު ޢައްބާސްގެ އަރިހުން ރިވާ ކުރައްވާފަ ވޭ. އާދެ، އެކަލޭގެފާނަށް އަޅުގަނޑު ބަލާލާ، އެކަލޭގެފާނު ފޮނުއްވާފަ މިއޮތީ މި މޫސަލްގެ، މި މޫސަލޭ ދަންނަވާ ކަމުގަ ވާނަމަ އެއީ އިރާގުގެ އެ ސަރަހައްދުތަކުގެ ތެރެއިން ސަރަހައްދެއް. އޭގެ އެ ރަށުގެ މި ނައިނަވީ ކިޔާ ރަށަކަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ފޮނުއްވާފަ މިއޮތީ. އެކަލޭގެފާނު ދީނަށް ގޮވާލައްވާފަ މިއޮތީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށާ، އަދި އެކަލާނގެ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ނުކުރުމަށް. އަދި އެކަލޭގެފާނަކީ މި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރެއްވުމަށްޓަކާ ފަރުބަދަތަކުގެ ތެރޭގަ އެކަލޭގެފާނުގެ ދުވަސްތައް ހޭދަކުރައްވާ ބޭކަލެއް ކަމަށް ވިދާޅުވެފަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ. އަދި އެކަލޭގެފާނަކީ ވަރަށް އަޑުފުޅު ރީތި މި ބޭކަލެއް. އެކަލޭގެފާނު މިސާލެއް ގޮތުން އަޅުގަނޑުމެންނަށް ދާއޫދުގެފާނުގެ މިސާލު ޖެހިދާނެ ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ. އެކަލޭގެފާނު ކިޔަވާ އަޑުފުޅު ނުވަތަ އެކަލޭގެފާނު އަޑުފުޅު އެހުމަށްޓަކާ މި ޖަންގަލީގެ ޖަނަވާރުތައް އެކަލޭގެފާނުގެ އެ ހުންނަވާ ފަރުބަދަ މަތީގަ ނުވަތަ އެތަނުގެ ފަރުބަދަ ކާރިއަށް އެއްޗިތައް އަންނަ ކަމަށް ބަޔާން ކުރައްވާފަވޭ. މި ދެން އެކަލޭގެފާނު ގައުމުގެ މީހުން އެކަލޭގެފާނު މި ދަޢުވަތަށް އީމާން ނުވުމުގެ ސަބަބުން އެކަލޭގެފާނު ގައުމުގެ މީހުން ދޫކުރައްވާފަ ވަޑައިގަންނަވަނީ. އަލްއުސްތާޛް މޫސާ ނިޒާރު. އާދެ، އަޅުގަނޑުމެންނަށް ޔޫނުސް ޢަލައިހިއްސަލާމާ ބެހޭ ގޮތުން މި މަޢުލޫމާތުކޮޅު ހުށަހަޅަމުން ދާއިރުގަ މިހާރު އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން މިދިޔައީ ޔޫނުސް ޢަލައިހިއްސަލާމަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާފައިވާ މާތް ނަބީ ބޭކަލެއް ކަމުގަ. އަދި އަޅުގަނޑުމެން މީގެ ކުރިން ވާހަކަ ދައްކާފަ ވާނީ އައްޔޫބް ޢަލައިހިއްސަލާމާ ބެހޭ ގޮތުން. އަދި އަޅުގަނޑުމެންގެ ވާހަކަތަކުގެ އަޑުއައްސަވަމުން ގެންދަވާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން މީގެ ކުރީގެ ޕްރޮގްރާމްތަކެއްގަ މިހާރު އައްޔޫބް ޢަލައިހިއްސަލާމާ ބެހޭ ވާހަކަ އަޅުގަނޑު ދައްކާ ނިންމާފާނެ. އައްޔޫބް ޢަލައިހިއްސަލާމުގެ ވާހަކައިން އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ އެއްކަމަކީ، އެކަލޭގެފާނަކީ ކެތްތެރިކަމުގެ ވަރަށް ވަރުގަދަ މިސާލެއް ކަމުގަ. އަދި އެކަލޭގެފާނަށް ކުރިމަތިވަޑައިގެންނެވި އެންމެހާ މި ކަންތައްތަކުން އެކަލޭގެފާނު މިންޖުވެވަޑައިގަތީ، އެކަލޭގެފާނު ކެތްތެރިވެވަޑައިގެންނެވި، ކެތްތެރިވެވަޑައިގަތުމުގެ ސަބަބުން. ދެން އަޅުގަނޑުމެން މިހާރު މި ހުށަހަޅަމުން ގެންދާ ޔޫނުސް ޢަލައިހިއްސަލާމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ދާއިރުގަ، އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެން ހަނދާނަށް ގެންނަން ޖެހޭ ޔޫނުސް ޢަލައިހިއްސަލާމަށް ވެސް އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންގެ ކަންތައްތަކާ އަދި އެކަލޭގެފާނުގެ ދަޢުވަތު އެބައިމީހުން ޤަބޫލު ނުކުރުމުގެ ސަބަބުން އެކަލޭގެފާނަށް ކުރިމަތިވެވަޑައިގެންނެވި އެކި އެކި ކަންތައްތަކާ މި ދިމާވި ހާދިސާތަކަށް ފަހުގަ އެކަލޭގެފާނު އެ މުޞީބާތްތަކުން މިންޖުވެ ވަޑައިގަންނަވަނީ ވެސް ވަރަށް ޚާއްޞަ ކަމެއް އެކަލޭގެފާނު ފުރިހަމަ ކުރައްވައިގެން. އާދެ، އެ ވާހަކަ އަޅުގަނޑުމެން އޭގެ ތަފްސީލްތައް ކުރިއަށް ހުރި ބައިގަ އެބަ ގެންނަން. އެހެންނަމަވެސް އެ ނުކްތާ އަޅުގަނޑު މިތާ ފުރަތަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެން ހަނދާނަށް އެބަ ގެނައުމަށްޓަކައި. އާދެ، އެގޮތުން ޔޫނުސް ޢަލައިހިއްސަލާމު އެ މުޞީބާތުން ސަލާމަތް ވަޑައިގަންނަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަސްބީޙަ ވިދާޅުވުމުގެ ސަބަބުން ކަމަށް ޢިލްމުވެރިން ވިދާޅުވޭ. ދެން ޔޫނުސް ޢަލައިހިއްސަލާމުގެ ނަންފުޅުތަކަށް ބަލާއިރު ކީރިތި ޤުރުއާނުގެ ޞީޣާއިން ވެސް އަޅުގަނޑުމެންނަށް ފެންނަން އެބަ އެކަލޭގެފާނަށް އިތުރު އެހެން ނަންފުޅެއް ލިބިވަޑައިގެންފައިވާ ކަމަށް. އެއީ ޒައްނޫން. އާދެ، މި ވާހަކަ ކީރިތި ޤުރުއާނުގައި ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައިވޭ. ޔޫނުސް ޢަލައިހިއްސަލާމް ޤައުމުގެ މީހުންނާ ހަމަޔަށް އެކަލޭގެފާނު ފޮނުއްވުމަށް ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވުމަށް އެމީހުންނަށް ގޮވާލެއްވުނު. އަދި އެ މަސައްކަތުގަ ދެމިހުންނެވި. މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ އެ މަސައްކަތުގަ އެކަލޭގެފާނު އެތައް ދުވަސްތަކެއް، އެތައް ޒަމާންތަކެއް ވޭތުވެ ދިޔައިރު ވެސް ޤައުމުގެ ވަރަށް މަދު ބަޔަކު ނޫނީ އެކަލޭގެފާނުގެ ދަޢުވަތަށް އީމާންވެވަޑައިގެންފައި ނުވޭ. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު އެއްޗެއް އިތުރު ކުރައްވާ އުޅުއްވާ ހީވަނީ. އާދެ، އަޅުގަނޑު ވާހަކަ ތަންކޮޅެއް ކުރިއަށް މިހާރު ޖެހިލާފަ ދާންކަމަށް މި ބަލަނީ. މުއައްރިޚުން ޔޫނުސް ޢަލައިހިއްސަލާމްގެ ނަސަބުފުޅު ބަޔާން ކުރައްވާފަ ނުވޭ. އެހެންނަމަވެސް ފާހަގަކުރެވޭ އެއްކަމަކީ، ހުރިހާ މުއައްރިޚުން ވެސް އިއްތިފާޤުވެވަޑައިގަންނަވަނީ އެކަލޭގެފާނުގެ ނަންފުޅު ދެންމެ ކުރިން މޫސާ ނޫރު އިޝާރަތް ކުރި ފަދައިން ޔޫނުސް ބުނު މައްތާ ކަމުގަ. ދެން މިއާއެކުގަ ބައެއް މުއައްރިޚުން ފާހަގަކުރައްވަނީ އެކަލޭގެފާނުގެ ނަސަބުފުޅު ބިންޔާމީނުގެ ނަސަބާ ގުޅޭ ކަމަށް. އޭގެ މާނައަކީ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ ދަރިކޮޅުން މި ވަޑައިގެންނެވި ބޭކަލެއް ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން މިތާގަ އެކަން ފާހަގަކުރަން. ދެން ހަމަ އެއާއެކީގަ ކީރިތި ޤުރުއާނުގަ ޔޫނުސް ޢަލައިހިއްސަލާމްގެ ނަންފުޅު ހަތަރު ފަހަރު ވާރިދުވެފައިވާކަން ސާބިތުވޭ. އެއީ ސޫރަތުއް ނިސާ އަދި ސޫރަތުލް އަންޢާމް، ސޫރަތު ޔޫނުސް އަދި ސޫރަތު ޞާއްފާތް. މި ހަތަރު ސޫރަތުގަ ހަމަ ސީދާ އެކަލޭގެފާނުގެ ނަންފުޅު ވާރިދުވެފައިވޭ. އަދި އެކަލޭގެފާނުގެ ސިފަ ކުރެވިގެން ދެ ތަނެއްގަ ނަންފުޅު އައިސްފައިވޭ. އަދި ﷲ އެކަލޭގެފާނަށް ލަޤަބެއްގެ ގޮތުގަ ޒިންނޫން ނުވަތަ އަލްޙޫތުގެ ނުވަތަ މަހުގެ އަހުލުވެރިޔާގެ ގޮތުގަ ނަންފުޅު ބަޔާންވެފައިވޭ. މި ވާހަކަ ސޫރަތުލް އަންބިޔާގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވަނީ، وذا النون إذ ذهب مغاضبا فظن أن لن نقدر عليه فنادى في الظلمات أن لا إله إلا أنت سبحانك إني كنت من الظالمين. މީ ސޫރަތުލް އަންބިޔާގެ 87 ވަނަ އާޔަތް. މާނަޔަކީ އަދި ޒުންނޫން ނުވަތަ ޔޫނުސްގެފާނު އޭނާ ޤައުމުގެ މީހުން ދެކެ ކޯފާވެވަޑައިގެން ހިނދު، އަދި އެކަލޭގެފާނުގެ މައްޗަށް ތިމަންރަސްކަލާނގެ ކުޅަދުންވަންތަވެގެން ނުވާކަމަށް ހީކުރެއްވި ހިނދު، ތިމަންރަސްކަލާނގެ އިރާދަކުރެއްވި ގޮތަށް ބޮޑު މަހެއްގެ ތެރޭގަ ބަންދުވިއޭ. ދެންފަހެ އަނދިރިތަކުގެ ތެރެއިން އެކަލޭގެފާނު ނިދާކުރައްވާ ވިދާޅުވިއޭ، އިބަރަސްކަލާނގެ ފިޔަވާ އިލާހަކު ނުވޭ. އިބަރަސްކަލާނގެ ހުސްޠާހިރުވަންތަކަމާއި، ހަމަކަށަވަރުން ތިމަންކަލޭގެފާނު ވަނީ އަނިޔާވެރިންގެ ތެރެއިންނޭ. އަދި ހަމަ އެފަދައިން ޞާޙިބުލް ޙޫތުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ އަލްޤަލަމް ސޫރަތުގަ ބަޔާންވެފައިވޭ. ﷲ ވަޙީ ކުރައްވަނީ، فاصبر لحكم ربك ولا تكن كصاحب الحوت إذ نادى وهو مكظوم. މީ ސޫރަތުލް ޤަލަމްގެ 48 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، ދެންފަހެ ކަލޭގެފާނު ހައްދަވާ ބޮޑުކުރެއްވި ކަލާނގެ ޙުކުމްފުޅަށް ކަލޭގެފާނު ކެތްކުރައްވާށޭ. އަދި ބޮޑުމަހުގެ ބަނޑުގާ އޮންނެވި ކަލޭގެފާނު، އޭގެ މާނަޔަކީ ޔޫނުސްގެފާނު ފަދައިން ވެވަޑައި ނުގަންނަވާށޭ. ފަހެ އެކަލޭގެފާނު މާޔޫސްވެ ހުންނެވި ޙާލުގާ ދުޢާ ކުރެއްވިއޭ. ދެން ފަހަރެއްގަ ކީރިތި ޤުރުއާނުގަ މި ނަންފުޅު ހަފަހަރު ވާރިދުވެފައިވީ ކަމަށް މި ވާހަކަތަކުން އަޅުގަނޑުމެންނަށް ބެލެވިދާނެ. އެއީ ފުރިހަމަ ނަންފުޅު ގޮތުގަ ހަތަރު ފަހަރު ވާރިދުވެފައިވުމާ، ސިފަކުރެވުމުގެ ގޮތުން ދެ ފަހަރު ވާރިދުވެފައިވާ ވާރިދުވުމުން. މޫސާ ނިޒާރު އަނެއްކާވެސް ކުރިއަށް ގެންދަވާނެތަ؟ އާދެ، މި ޔޫނުސް ޢަލައިހިއްސަލާމުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ ބަޔާންވެފައިވާ ގޮތް ދެންމެ ޝޭޚް އިބްރާހިމް އަޙްމަދު އަޅުގަނޑުމެން އިޝާރާތް ކޮށްދެއްވި. ދެން އަޅުގަނޑުމެން މިތާނގަ ފާހަގަކުރަންވީ ކުރިން ވެސް މި އަޅުގަނޑުމެން ބަޔާންކޮށްފައިވާ ގޮތަށް އެކަލޭގެފާނުގެ ދަޢުވަތާ އެ ކަންކަމާ ބެހޭ ގޮތުން މާ ތަފްސީލީ ވާހަކަތައް މި ފޮތްތަކުގަ ބަޔާން ކުރެވިފައި ހަގީގަތުގަ ނެތް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެންނަ އެއް ހަގީގަތަކީ، ކުރިން ވެސް އަޅުގަނޑު އިޝާރާތް ކުރި ފަދައިން އެކަލޭގެފާނު ރަސޫލުކަމާގެން، ނަބީކަމާގެން ފޮނުވުމާ އެކުގަ އެކަލޭގެފާނު ޤައުމުގެ މީހުންނަށް ނަސޭހަތް ދެއްވުމަށް، ވަޢުޡު އިއްވުމަށް، އިރްޝާދު ދެއްވުމުގަ ދެމިހުންނެވި. އަދި ޤިޔާމަތް ދުވަހުގެ ވާހަކަޔާ އަދި ނަރަކައިގެ ކަންތައްތަކުގެ ވާހަކަޔާ ސުވަރުގޭގެ ވާހަކަތައް އިއްވުމުގަ އެކަލޭގެފާނު ދެމިހުންނެވި. އާދެ، އެހެން ޢިބާރާތަކުން ދަންނަވާ ކަމުގަ ވަންޏާ، އެކަލޭގެފާނުގެ ވެސް ދަޢުވަތަކީ ހަމަ ﷲގެ އެއްކައުވަންތަކަމަށް ގޮވާލުމުގެ ދަޢުވަތު. ޢިލްމުވެރިން ބަޔާން ކުރައްވަމުން މިކަން ފާހަގަކުރައްވާފައިވާކަން އަޅުގަނޑު ދަންނަވާލާނަން. އާދެ، ކުރިންވެސް އަޅުގަނޑު އިޝާރާތްކުރި ފަދައިން ބައެއް ފޮތްތަކުގަ ބަޔާންކޮށްފައިވާ ގޮތުން އެއްވެސް މީހަކު، އެކަލޭގެފާނު ޤައުމުގެ އެއްވެސް މީހަކު އެކަލޭގެފާނުގެ ދަޢުވަތަށް އިޖާބަ ދީފަ ނުވާކަމަށް ވެސް ފާހަގަކުރެވޭ. މިކަމުގެ ސަބަބުން އެކަލޭގެފާނުގެ ހިތްޕުޅަށް ވަރަށް ބޮޑު ނުތަނަވަސްކަމެއް އިޙްސާސްވެ ވަޑައިގެންނެވި، ވަރަށް ބޮޑަށް މާޔޫސް ވަޑައިގެންނެވި. އަދި އެކަލޭގެފާނުގެ ހިތްޕުޅަށް ރުޅިވެރިކަން ވެރިވެފައިވާކަން މި އަޅުގަނޑުމެން ފާހަގަކުރަން. ދެން އަޅުގަނޑުމެންނަށް ފެންނަނީ މި ވާހަކަތަކުން ދެން އަޅުގަނޑުމެންނަށް ފެންނަނީ ޔޫނުސް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ޤައުމު ދޫކުރެއްވުމަށް ކަނޑައަޅުއްވާކަން. އާދެ، އެކަލޭގެފާނު ފޮނުއްވުނު ޤައުމުގެ މީހުން އެކަލޭގެފާނު ދަޢުވަތަކަށް އިޖާބަ ނުދެއްވި، އެކަލޭގެފާނު އެ ގޮވާލެއްވި ގޮވާލުމަކަށް ސަމާލުކަމެއް ނުދެއްވި. އާދެ، އެހެން ޢިބާރާތަކުން ދަންނަވާ ކަމަށް ވަންޏާ އީމާނެއް ނުވި. އެހެންވުމުގެ ސަބަބުން އެކަލޭގެފާނު ކުރިން ވެސް އަޅުގަނޑު އިޝާރާތްކުރި ފަދައިން އެ ކަންކަމާ މެދު މާޔޫސްވެ ވަޑައިގެން ނިންމެވީ އެ ޤައުމުން ބޭރަށް ނިކުމެވަޑައިގަންނަވަން. ދެން އަޅުގަނޑުމެންނަށް މި ވާހަކަތައް ތަފްޞީލަށް އަންނައިރުގަ އަޅުގަނޑުމެންނަށް އެނގެން ދާނެ އެކަލޭގެފާނު އެ ޤައުމުން ނިކުމެވަޑައިގަންނަވަނީ ﷲގެ އިޒުނަފުޅު އައުމުގެ ކުރިން. މިރޭގެ ޕްރޮގްރާމް މިހާ ހިސާބުން ނިންމާލާ މި ވަކިވެލަނީ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭވެސް މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން، ޕްރޮގްރާމް ރެކޯޑް ކުރީ ޝާމިލާ ޢަލީ، އުފައްދާ ހުށަހެޅީ ޢަލީ އަކްބަރު. ވައްސަލާމު ޢަލައިކުމް.